హే గాయ్స్, వెల్కమ్ బ్యాక్. అన్బాక్సింగ్ వీడియో ఆఫ్ purple.com అనమాట. మొత్తం మనకు సేల్ నడుస్తుంది అనమాట. బై వన్ గెట్ వన్. ప్యాకేజింగ్ మాత్రం సూపర్గా ఉంటుందండి purple.com వాళ్ళది. ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి, కొంచెం ఎంకరేజ్మెంట్ చేయండి అండి. ఏం వ్యూస్ రావట్లేదు, కాన్ఫిడెన్స్ అనేది తగ్గిపోతుంది. సో ప్రతి ఒక్క ప్రోడక్ట్ది నేను తప్పకుండా డీటెయిల్డ్ రివ్యూ అనేది ఇస్తాను, ఒక వీడియో చేసి నేను ఛానల్లో పెడతాను. సో ఫస్ట్ ప్రోడక్ట్ వచ్చేసి ఆల్స్ గుడ్నెస్ నుంచి బీట్రూట్ పౌడర్ బై వన్ గెట్ వన్లో తీసుకున్నాను. అండ్ ఇది వచ్చేసి గుడ్ వైబ్స్ నుంచి డీటాన్ లైట్ డే క్రీమ్ అండ్ నైట్ క్రీమ్ అనమాట. ఉప్టన్ ఉంటుంది ఇందులో. ఇది కూడా బై వన్ గెట్ వన్లో తీసుకున్నాను. నెక్స్ట్ వచ్చేసి ఆల్స్ గుడ్నెస్ వారిది ఆయిల్ కంట్రోల్ అండ్ యాక్ని కంట్రోల్ది ఫేస్ వాష్ తీసుకున్నాను బై వన్ గెట్ వన్లో. నెక్స్ట్ వచ్చేసి షార్జెల్ తీసుకున్నానండి ఫియామా డ్యూయల్స్ నుంచి. ఇవన్నీ 700 రూపీస్కే నాకు వచ్చేసాయి. సో సేల్ మంచి డీల్ ఉంది, మీరు కూడా షాప్ చేయండి. చూడండి, ఇక్కడ 700 రూపీస్కి తీసుకున్నాను. థ్యాంక్ యూ.